ส่วนมากมีแต่คนทุกข์แหละมันจั่งมาเห็นธรรมนี่ อยากว่า มีแต่คนอกหัก มีแต่คนผิดหวัง บางคนไปทำบุญทำทานหม่องหั้นหม่องนี้ โดยทั้งสองผัวเมียไปนำกัน ก็มีความหวังเด้ ว่าพระอันนั้นสิดลบันดาลโชคลาภวาสนาให้ร่ำให้รวย เฮ็ดไปเฮ็ดมาเขาก็หลอกเอาเงิน หลอกเอาเงิน เดี๋ยวเขาก็เอาอันนั้นอันนี้มาขายให้ เอาหนังหมากป๋องหมากแก้ว กุมารทอง สาลิกา ลิ้นหมา อันนั้นอันนี้ก็บูชาไป สารพัด ก็บ่ได้ เลยเอิ้นว่าอกหักผิดหวัง จากสิ่งที่หวัง หวังในลาภ หวังในยศ หวังในทรัพย์สมบัติต่างๆ คิดว่าสิ่งศักดิ์สิทธิ์เหล่านั้นเหล่านั้นดลบันดาลให้ เข้าไปนำวัดนำวาหม่องหั้นหม่องนี้ พวกเดรัจฉีปลอมบวช เดรัจฉานวิชาเขาขายให้ บางทีถูกกลั่นแกล้งทางธุรกิจ ไปถืกหมอดูเขาท้วง เขาก็ตั๋วให้ไปรดน้ำมนต์หม่องหั้น รดน้ำมนต์หม่องนี้ บางทีเขาก็บอกให้ไปทาสี ทาสีเฮือนใหม่ แก้เคราะห์สะเดาะกรรมไป ตั๋วไป แม่นบ่ล่ะ เงินก็เบิดลง เบิดลง บางคนก็ถืกลูกไปเป็นหนี้เป็นสินมาให้ เห็นบ่ล่ะ ได้ใช้หนี้ใช้สินเขาจนตัวเองกับจนเบิด บ่มีหม่องไป มันธรรมดาเด้แนวนี้ ความรักในฐานะลูกก็อยากให้ลูกดีนั่นละ มันก็เลยเฮ็ดจั่งใดซั่น กินบ่ กลืนบ่ได้ คายบ่ออก ถิ่มก็บ่ได้เนาะ ลูกว่าเด้ นั่นแหละความรัก เข้าใจบ่ล่ะนี่ มันก็เกิดจากความรักนี่แหละ แต่พวกเจ้าบ่เข้าใจ รักใคร่พอใจในรูปในรสกลิ่นในเสียง มันบ่ถึงหม่องนี้ แม่นบ่ล่ะ มันเกิดจากคนสองคนซะก่อน บัดนี้ห่วงจึงเกิดขึ้นมาผูกคอเอาไว้ทีหลัง บัดนี้ผูกคอ ผูกคอ ผูกแขน รัดตึงเอาไว้ ถิ่มก็บ่ได้ กินบ่ได้ คายก็บ่ออก จั่งซี้แหละ นั่นแหละ เกิดจากความรักเบิด ความรักของเฮานี่สมหวังว่าสิแค่มีแค่คนสองคนบ่เฒ่าบ่แก่นี่อยู่นำกันไปตลอดนี่ เข้าใจบ่ล่ะ บ่มีความทุกข์อิหยังจักอย่างเนาะ คิดว่าสิอยู่จั่งซี้จั่งซี้นั่นน่ะ ตามความจริงแล้วบ่แม่นติ บางคนก็ไปอยู่นำปู่นำย่า บางคนก็ไปอยู่นำพ่อเฒ่าแม่เฒ่า หรือพ่อตาแม่ยายทั้งหลายนั่น แม่นบ่ซั่น ก็เกิดเหตุการณ์ต่างๆ หลายอะไรอย่างที่ทุกคนประสบมาเองด้วยตัวเองนั่นแหละ บางคนก็หลายๆ อย่างนั่นแหละ บางคนก็เกิดมาเป็นลูกกำพร้ามั่ง บ่กำพร้ามั่ง ที่จริงเฮาสิเป็นลูกกำพร้าเบิดน่ะ พ่อแม่ตายเบิดอยู่นี่เนาะ มันจั่งซั่นแหล้ว บางคนก็กำพร้าลูก บ่แม่นแต่ลูกกำพร้าเด้ เนาะ ตาจุ้ยนี่กำพร้าลูกเด้นี่ อยู่นำกันจนเฒ่าเทบๆ เบิดแล้วก็บ่มีลูก แม่นบ่ซั่น พอแต่ได้ยินฟังธรรมน่ะ รู้สึกว่าเป็นบุญของเราแล้ว แม่นบ่ซั่น บ่มีห่วงต่อไป